हाई ब्यूटीज वेलकम बैक टू माय चैनल आई एम गायत्री शर्मा चला चला बहुत मेरंदर इला वीडियो मी शो लो सूपर डिजाइनर ब्लाउजेस अंड दाख संबंध पार्टी वेयर सारीस कॉम्बिनेशन शेयर कट्टुकुंटे एला उंटाई ऑलरेडी नेनु अनबॉक्सिंग चूपिंचानु बट कट्टुकुंटे एला उंटाई चूपिंचलेकपोयानु इप्पुडु नेनु मीतो शेयर चेस्तानु अवन्नी कूडा सो विदाउट फर्दर डिले लेट्स स्टार्ट मी शो हॉल మీ గనక స్కిన్ కేర్ హెయిర్ కేర్ హెల్త్ కేర్ ప్రాబ్లమ్స్ ఏమైనా ఉన్నట్లయితే తప్పకుండా కింది నంబర్ వాట్సాప్ లో అపాయింట్మెంట్ తీసుకుని ట్రీట్మెంట్ పొందొచ్చు ఈ వీడియో మీకు నచ్చితే తప్పకుండా లైక్ షేర్ కామెంట్ చేయండి ఫ్రెండ్స్ ఫ్యామిలీ షేర్ చేసుకోండి ఇలాంటి షాపింగ్ హాల్స్ కోసం బ్యూటీ హెల్త్ టిప్స్ కోసం తప్పకుండా ఛానల్ సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ హిట్ చేసి ఈ పెట్టగానే వీడియోస్ మీ దాకా వచ్చేస్తాయి మీరు కొత్తగా ఛానల్ చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోకండి సో లెట్స్ స్టార్ట్ ద హాల్ सो फर्स्ट फर्स्ट वच्चेसी ब्लौज सूपर डिजाइनर ब्लौज इदी चाला चाला ट्रेंडिंग लो उंदी मीशो लो सो इक्कड चूसिनट्लयिते मनकु मोत्तम फ्रिल्स फ्रिल्स वस्तुंदी मोत्तम फ्लोरल मेटीरियल अन्नमाट इदी जॉर्जेट वच्चिंदी अंड मनकु वच्चेसी इक्कड ई विधंगा फ्रिल्स अने वस्तायी ई हैंड्स मात्रं नेनु वेयिंचुकुन्नानु दीनिकि हैंड्स इव्वलेदु सो इदि कूडा बुट्ट चेतुलो वच्चेटट्टु ई विधंगा फ्रिल्स लागा पेट्टि नेनु कुट्टिंचुकुन्नानु नेनु स्लीव्लेस वेसुकोनु बट इवेंटंटे कोंचेम स्लीव्स लागा उन्नायि मेगा स्लीव्स अंटारु कदा अला उन्नाई बट चेप्पालंटे स्लीव्लेस अने चेप्पाली सो नेनैते हैंड्स अयिते कुट्टिंचुकुन्नानु सो कॉम्बिनेशन लो कोंचेम प्लेन कुट्टिंचुकुन्ना बाने उंटुंदी नेनु मोत्तम फ्लोरल उंदी कदा अनि फ्लोरले कुट्टिंचुकुन्नानु दीनिकि मैच अय्येटट्टु अंड मनकु चूसिनट्लयिते इदी फ्रंट वच्चेसि मनकि ई विधंगा मनकि शेप कोसम इच्चारन्नमाट फ्रंट कूडा लॉक्स अंड रेंडु वैपुला कूडा प्रिंसेस कट मॉडल लागा वस्तुंदी बट इदेंटंटे मनकि शेप कोसम वेसारु बैक वच्चेसी मनकि प्लेन वस्तुंदी हुक्स वच्चेसी लेवंडी दीनिकि साइड जिप वच्चिंदन्नमाट सो मेटीरियल क्वालिटी कूडा चाला बागुंदी साइड जिप वच्चिंदी ईजीगा मनं वेसुकोवच्चु इट्स लाइक क्रॉप टॉप मीरु किंद स्कर्ट कूडा वेसेसुकोवच्चु क्रॉप टॉप लागा यूज चेसुकोवच्चु चाला चाला बागुंदी हाईली रिकमेंड दिस प्रोडक्ट इदोच्चि 295 के वच्चिंदंडी मनकि बट एज आई सेड मन की हैंड्स कावाले प्लेन अना सर एना सर बुट हैंड्स एक्स्ट्रा कुटा दी सो नाइते चाल बचिंद दी कॉम्बिनेशन शारी सेम दा की संबंधी शारी बहुत नप्चुना इध पार्टी वेर शारी अंड इदे अरउंड 450 और 500 अंत चला चला बहुत क्वालिटी इध जॉर्जेट मेटीरियल वस्ट मन चूस मोतम चक्स चक्स इप्ड पार्टी वेर की इलांट सीक्वेंस सारीस चाला ट्रेंडिंग दींट चला चला कलर्स आलमोस्ट वायलेट अंटे इष्टम दुना कलर ना सारी सो दींट एवरी इंट्रेस्ट कलर वाल दुवच्छ नाइते इध नचिंदुना मोतम इदे वी वर्क मोतम को पार्ट मन मोतम इलागे वाली अंड बैक चूस नार्मल ऐसी फ्रंट अन्ट मन की मोतम सारी अंत वाचि दट्स इट अंड मन टर्निंग की मन की इला इच्छर शारी अने लपल वाइप अंड मन विधा वस्ता है क्या रा सिल्क मेटीरियल टाइप अला इच्छा ब्लौज प्लेन इच्छा बट को मन डिजाइनर ब्लौज वेसकटे पार्टी अतिरिपोतुंदी ఎక్కడ కొన్నారని కూడా అడుగుతారు మనల్ని అలా ఉంది చాలా బాగుంది అది వచ్చి మన 295 రూపాయస్ ఏ పడింది మీరు ఎంత హ్యాండ్స్ యాడ్ చేయించుకున్న క్లాత్ తీసుకుని మనకి మాక్సిమం 100 రూపాయస్ కంటే కూడా ఎక్కువ పడదు 50 రూపాయస్ క్లాత్ కి అండ్ 50 రూపాయస్ స్టిచింగ్ కి సో ఇది వచ్చేసి చాలా చాలా బ్యూటిఫుల్ గా ఉంది మీరు చూడొచ్చు అసలు చాలా షైనీ షైనీగా చాలా బాగుంది ఇదైతే నేను కట్టుకొని చూపిస్తాను మీకు ఎలా ఉంటుందో మీకు తెలుస్తుంది సో హైలీ రికమెండ్ దిస్ ప్రొడక్ట్ గైస్ దీంట్లో చాలా కలర్స్ ఉన్నాయి క్వాలిటీ కూడా నాకు హ్యాండ్ కి తీసుకున్నాను కాబట్టి తెలిసింది చాలా బాగుంది అండ్ నెక్స్ట్ వచ్చేసి నెక్స్ట్ ఇంకొక డిజైనర్ బ్లౌజ్ చూద్దాం ఆల్్రెడీ నేను అన్‌బాక్సింగ్ అయితే చూపించాను ఇప్పుడు డిజైనర్ బ్లౌజెస్ ది ట్రెండ్ సారీ ప్లేన్ గా ఉండి బ్లౌజెస్ మనకి డిజైనర్ వేర్ వస్తున్నాయి ఇది కూడా ఫ్లోరల్ పార్టీ వేర్ డిజైనర్ ఇది కూడా మీరు చూసినట్లయితే లైట్ సీక్వెన్స్ వచ్చింది మీకు తెలుస్తుంది అనుకుంటున్నాను నేను सो पैडिंग अंड इदी हार्ट शेप मन की चूडी अंड बेल स्लीव्स अने चाला ट्रेंडिंग पट्टु सारी कुट्टिंचुकुने इलागे कुट्टिंचुकुंटारु तर्वात मन की वस्तुंदि इदी मन की जॉर्जेट मेटीरियल मन की कोंचेम इट्ला फॉलो अवुतू उंटुंदि बट चाला बागुंदि लुक अयिते इदी ग्रे कलर लाइक ब्लैक लुक ब्लैक कादु ग्रे अन्नमाट ग्रे मीद रेड वच्चिंदि
సో దీంట్లో కూడా చాలా కలర్స్ ఉన్నాయి మీకు ఏదైతే సారీ ఉందో దానికి మ్యాచింగ్ మీరు తీసుకోవచ్చు ఇది కూడా అంతే ఫ్రంట్ అండ్ బ్యాక్ మనకి హార్ట్ షేప్ నెక్ అన్నమాట ఇది దాంట్లో మనకి లోపల ప్యాడ్స్ అవి ఇచ్చేశారు లోపల లైనింగ్ కూడా ఇచ్చారు ఈ విధంగా మీకు ప్యాడ్స్ అవసరం లేకపోతే తీసేయచ్చు ఇది కూడా అంతే ఫ్రంట్ అండ్ బ్యాక్ ఇక్కడ మనకి హుక్స్ రాలేదు సైడ్ జిప్ వచ్చింది ఇప్పుడు ఈ జిప్ వస్తే ఏంటంటే మనం ఇది ఒక బ్లౌజ్ లాగా యూస్ చేసుకోవచ్చు కాబట్టి కరెక్ట్ సైజ్ తీసుకోవాలి దీంట్లో సో జిప్ మనంతరి మనమే వేసుకోవచ్చు ఎవరి సహాయం లేకుండా అండ్ చిన్న పిల్లలు కూడా దీన్ని యూస్ చేసుకోవచ్చు కరెక్ట్ సైజ్ తెప్పించుకోవాలి కాకపోతే ఈ హుక్స్ ఇవన్నీ ఇంట్రెస్ట్ లేదనుకునే వాళ్ళు దీన్ని తెప్పించుకోవచ్చు అండ్ ఇది క్రాప్ టాప్ లాగా కూడా మనం యూజ్ చేసుకోవచ్చు అంటే కింద స్కర్ట్ వేసుకుని దీని మీద ఓణి లాంటిది చున్నీ లాంటిది ఏమైనా వేసుకుని కూడా మనం పార్టీకి వెళ్ళొచ్చు సూపర్ హిట్ బ్లౌజ్ ఇది చాలా ట్రెండింగ్ లో ఉంది ఇప్పుడు అండ్ మనకి సైడ్స్ కి ఈ విధంగా ఇచ్చారు షేప్ కోసం మనకి కొంచెం లాక్స్ లాగా ఇస్తారన్నమాట సో ఓవరాల్ గా చాలా చాలా బాగుంది ఈ బ్లౌజ్ కూడా ఇది కూడా అరౌండ్ 450 లోపలే ఉందండి బ్లౌజ్ చాలా బాగుంది ఇంట్లో కలర్స్ అయితే అదిరిపోయాయి సో ఇంకొకటి వచ్చేసి ఏంటంటే పార్టీ వేర్ సారీ నేను రెడ్ కలర్ తీసుకున్నాను చూడొచ్చు దీని మీదకి మీరు దీని మీదకి మ్యాచ్ అవుతుంది అనుకుంటా ఎందుకంటే దీంట్లో రెడ్ ఉంది ఇది ప్యూర్ సీక్వెన్స్ రెడ్ కలర్ సారీ అన్నమాట సో పార్టీ అనగానే రెడ్ కలర్ చాలా హాట్ అంటారు కదా సో ఇది వచ్చేసి మనకి ఇది కూడా మొత్తం సీక్వెన్స్ సారీ మనకి ఈ విధంగా పైపింగ్ ఇచ్చేసారు ఎడ్జ్ లో మొత్తం కూడా సారీకి మొత్తం సీక్వెన్స్ ఇందాక మనం చెక్స్ చెక్స్ వచ్చింది కదా ఇది మొత్తం ప్లెయిన్ అన్నమాట లైన్ గా రోస్ లాగా వచ్చేసింది మొత్తం కూడా సో చూడొచ్చు మీరు అండ్ బ్యాక్ కూడా బ్యాక్ అయితే ఇంకేం గుచ్చుకోదు మనకి మొత్తం ఆ షైనినెస్ చూడొచ్చు దీంట్లో కూడా సూపర్ కలర్స్ ఉన్నాయండి అసలు ఎంత బాగున్నాయి అంటే కలర్స్ అంత బాగున్నాయి అన్ని తెప్పించుకోవాలని అంత బాగున్నాయి ఇప్పుడు చాలా ట్రెండింగ్ లో ఉన్నాయి కాబట్టి సీక్వెన్స్ నేనైతే రెడ్ లేదు నాకు సో ఇది తెప్పించుకున్నాను రెడ్ ఒకటి వైలెట్ ఒకటి రెండు డిఫరెంట్ డిఫరెంట్ తెప్పించుకున్నాను సో సారీ మొత్తం కూడా మనకి ఈ విధంగా సింపుల్ సీక్వెన్స్ వర్క్ విత్ పైపింగ్ వచ్చేసింది ఎడ్జెస్ కి పైన కింద కూడా అండ్ మనకి లాస్ట్ లో ఒక టర్నింగ్ కి మనకి ఈ విధంగా ప్లేన్ ఇస్తారు సారీ తర్వాత వచ్చేసి ఇందాక చెప్పాను కదా రా సిల్క్ మెటీరియల్ టైప్ ఇవే ఇస్తున్నారు ఇప్పుడు ఎందుకంటే సారీ మొత్తం హెవీ వర్క్ ఉంది కాబట్టి దీన్ని కొంచెం డిజైనర్ గా కుట్టించుకుంటే బాగుంటుంది బట్ నాకు డిజైనర్ గా కుట్టించుకోవడం కంటే కూడా రెడీమేడ్ బ్లౌజెస్ చాలా బాగా నచ్చుతున్నాయి డిఫరెంట్ మోడల్స్ వస్తున్నాయి అరౌండ్ 295-300 నుంచి 450 లోపే వచ్చేస్తున్నాయి సో వై కాంట్ వి అని నేను అవి ట్రై చేస్తున్నాను మీకు కావాలంటే ఇదే కుట్టించుకోవచ్చు కూడా కుట్టించుకున్నా మనకి అరౌండ్ 400-500 కాస్ట్ అవుతుంది కదా సో నేనైతే ఈ శారీకి ఈ బ్లౌజ్ వేసుకుంటాను చూద్దాం ఎలా ఉంటుందో కాంబినేషన్ చాలా మంది కామెంట్ చేశారు వీడియో చూపించినప్పుడు ఎలా ఉంటుంది ఇది కొంచెం డార్క్ గా ఉంది కదా అది కొంచెం బ్రైట్ గా ఉంది కదా బట్ లెట్స్ సీ ఎలా ఉందో చూద్దాం టూ శారీస్ కూడా కాంబినేషన్స్ సో ఫ్రెండ్స్ నేనైతే సైడ్ కి మాట్లాడుతున్నప్పుడే యాడ్ చేయడానికి ట్రై చేస్తాను రెండు బ్లౌజెస్ కి కూడా సో ఇప్పుడు ఫైనల్ గా మీకు ఈ రెండు శారీస్ లో ఏ బ్లౌజ్ నచ్చింది ఏ శారీస్ నచ్చింది ఇంకా కలర్స్ ఉంటే మీరేం కొనుక్కోవాలనుకుంటున్నారు తప్పకుండా కామెంట్ బాక్స్ లో మెన్షన్ చేయండి సో నా టేస్ట్ ఇది మీకు నచ్చిన టేస్ట్ చాలా శారీస్ ఉన్నాయి చాలా బ్లౌజెస్ కూడా ఉన్నాయి నేను చూపిస్తాను ఇంకా కలెక్షన్ కూడా డిజైనర్ బ్లౌజెస్ తెప్పించుకుంటూ ఉంటాను నా శారీస్ మీదకి ఎందుకంటే ఓల్డ్ ఓల్డ్ పట్టు శారీస్ అండ్ నార్మల్ గా వర్క్ శారీస్ కూడా ఓల్డ్ అయిపోతాయి బ్లౌజెస్ సో అవి ఎలా మనం రిక్రియేట్ చేసుకోవచ్చు ఇప్పుడు ఏం దొరుకుతున్నాయి మీషో కానీ అమెజాన్ లో కానీ అలాంటి బ్లౌజెస్ అన్ని తెప్పించి నేను ఇలాంటి హాల్స్ చేస్తుంటాను ప్రాక్టికల్ ఫ్యాషన్ అన్నమాట ఇది అండ్ వన్ మోర్ థింగ్ ఈ ఈ ప్రొడక్ట్ లింక్స్ అన్ని కూడా కోడ్ రూపంలో వస్తాయండి మనకి ఆ కోడ్స్ అన్ని డిస్క్రిప్షన్ లో ఇస్తాను అలాగే మీషో యాప్ కి ఒక లింక్ ఉంటుంది ఆ లింక్ ద్వారా మీరు డౌన్లోడ్ చేసుకోవచ్చు నా లింక్ నేను డిస్క్రిప్షన్ లో ఇస్తాను సో దట్ ఏంటంటే ఆ లింక్ యూజ్ చేసుకుని మీరు ఎలా కొనుక్కోవాలి కూడా చాలా మంది అడుగుతున్నారు ఒకసారి దాన్ని కూడా మీరు చూసేయండి అండ్ దీంట్లో చాలా మందికి రకరకాల డౌట్స్ అవి ఈ వీడియోలో క్లారిఫై చేయడానికి ట్రై చేస్తాను మనం రెగ్యులర్ గా మీషో గనక కొనుక్కుంటూ ఉంటే మనకి కొన్ని క్రెడిట్ పాయింట్స్ అనేవి వస్తాయి ఆ పాయింట్స్ ఎప్పుడైతే మనం కార్ట్ లోకి ప్రొడక్ట్ యాడ్ చేస్తున్నామో అప్పుడు మనకి పాయింట్స్ యూజ్ చేసుకోవచ్చా అని అడుగుతుంది అప్పుడు మనం టిక్ చేసి ఆ పాయింట్స్ యూజ్ చేసుకున్నట్లయితే అవి ఒక్కొక్క పాయింట్ ఒక్కొక్క రూపీ కింద మనం దానిలోంచి డిడక్ట్ చేసుకుని మిగిలిన మనీ అనేది మనం పే చేయొచ్చు మోస్ట్లీ ఆన్లైన్ లో పే చేయడానికి ట్రై చేయండి ఎందుకంటే ఆన్లైన్ లో పే చేస్తే మనకి 15-20 రూపీస్ ఆఫ్ వాళ్లే ఇచ్చేస్తారు మీషో వాళ్ళు అండ్ వన్ మోర్ థింగ్ ఎప్పుడైనా సరే సింపుల్ టిప్ ఏంటంటే ఒక్క ప్రొడక్ట్ మాత్రమే మీరు ఆర్డర్ చేయండి ఒక ప్రొడక్ట్ కనుక మీరు ఆర్డర్ చేస్తే దానికి సంబంధించి ఏదైనా ప్రాబ్లం ఉన్నా రిజాల్వ్ చేసుకోవడం కూడా ఈజీగా ఉంటుంది సో దట్ ఎక్కువ ఎక్కువ ప్రొడక్ట్స్ ఒకేసారి యాడ్ చేస్తే చాలా మంది రావట్లేదు ప్రొడక్ట్స్ అని కూడా చెప్తున్నారు నేనైతే ఒక్క ప్రొడక్ట్ మాత్రమే ఆర్డర్ చేస్తానండి
सो चूसकोनी बहुत अने रिव्यू चेसा अभी चली किव्यूस नर्डर चुस्कटा अवे षेर उ अंड इवेवी स्पॉन्सर्ड वीडियो का मीशो लावी सो ने अंदर ना इंट्रस्ट को फैशन वीडियो क्रियेटा दाटो पार्ट चूपस्तू उ अंड वन मोर थिंग चाल मंदी अनसर्विसेबल मीशो लो हेल्प लाइन नंबर कुदिरते डिस्क्रिप्शन मेंशन ट्राई चेस्तानो दानिकी फोन चेसी मात्लाडुकोनी रिजॉल्व चेसुकोवच्चु प्रॉब्लम तप्पकुंडा तेलुगु लांग्वेज कूडा सेलेक्ट चेसुकोवच्चु तेलुगुलो कूडा वाळ्ळु मात्लाडतारु ओकटि रेंडु सार्लु मी प्रॉब्लम रिजॉल्व अयिदाका वाळ्ळ टच लो उंडि मी प्रॉब्लम नि मीरु रिजॉल्व चेसुकोवच्चु सो फ्रेंड्स इदंता मीकु इन्फॉर्मेटिव गा अनिपिस्तुंदि अनुकुंटुन्नानु एंदुकंटे रेगुलर गा नेनु मीशो व्लॉग्स चेस्तू उंटानु काबट्टि ई वीडियो नच्चिते तप्पकुंडा लाइक् शेर कामेंट चेयंडि फ्रेंड्स तो शेर चेयंडि सी नेक्स्ट व्लॉग एंड हॉल बाय बाय.